최근 코골이와 수면 무호흡이 질병으로 인식되고 수면다운 검사가 보험이 되면서 외래를 찾는 환자가 많아졌는데요. 사실 코골이라는 말이 널리 사용되지만 어쩌면 목골이가 더 맞는 말입니다. 우리가 잘 때 목 안 공기가 지나가는 길이 떨리면서 나는 소리를 코골이라 하고, 완전히 막혀 숨을 쉬지 못하는 상태를 수면 무호흡이라 합니다. 이 경우 본인은 잠을 잘 잔다고 생각하는 경우가 많은데요. 밤새 잘 자고 낮에도 머리만 땅에 닿으면 잠을 잘 수 있다 하죠. 심지어 의자에 앉아 있다가 나도 모르게 잠에 빠지기도 합니다. 그러나 실제로는 질이 굉장히 떨어지는 잠을 자고 있는 것입니다. 이렇게 수면 무호흡이 지속되면 고혈압, 심부전, 뇌졸중, 당뇨, 심지어는 돌연사의 위험이 커지고 위식도 역류, 성기능장애, 우울증, 집중력 장애 등과 같은 다양한 질환과도 관계된 것으로 보고되어 있습니다. 이비인후과에서는 코 내시경과 호두 내시경을 통하여 실제 숨을 쉬는 통로에 문제가 있는지를 관찰합니다. 심한 비중격 망곡이나 코 안의 무로, 종양에 의해 코로 숨을 쉬기 어려운 경우 입을 벌리게 되어 숨을 쉬는 공간을 더 좁게 하죠. 호두 내시경으로는 편도가 커져 있는지, 혀뿌리와 기도 입구에 종양이 있는지 또는 염증이 있는지를 확인하게 됩니다. 이렇게 깨어있는 상태에서 코에서 기도 입구에 이르는 숨쉬는 통로를 1차적으로 확인하는 것은 아주 중요합니다. 예를 들어 심한 비중격 망곡이 있거나 편도가 아주 큰 경우 양압기를 사용한다고 해도 기도까지 바람 전달이 어려워 양압기의 효과가 떨어지게 됩니다. 수술이 필요한 비중격 망곡이나 축농증 또는 무로, 그리고 종양 같은 문제가 있다면 안면 CT 촬영을 하게 됩니다. 그리고 밤 동안 자면서 하는 수면다운 검사라는 것을 하게 되는데요. 이 검사로 코골이와 수면 무호흡이 얼마나 심한지를 수치화하고 수면 중 산소 포화도와 자세 변화에 따른 무호흡 정도 등을 정확히 확인합니다. 수술을 고려하는 경우 약물 유도 수면 내시경 검사를 함께 하는데요. 수면 유도제를 주사로 투약 후 실제 코골이와 수면 무호흡이 나타날 때 얇은 내시경을 코 안으로 넣어 어느 부분이 막히면서 숨을 못 쉬게 되는지를 확인하게 됩니다. 비수술적 치료로 가장 많이 처방되는 것은 양압기입니다. 양압기는 말 그대로 수면 중 코 속으로 강한 바람을 넣어주어 막혀있는 기도를 열어주는 원리인데요. 대부분의 경우 효과가 아주 좋습니다. 그러나 한쪽 코가 많이 좁거나 기도를 막을 정도의 편도 비대와 같은 증상이 있다면 양압기 사용 전 수술을 하는 것이 좋습니다. 또 다른 비수술적 치료로 구강내 장치라는 것이 있는데요. 쉽게 말해 수면 중 아래턱을 앞쪽으로 당겨서 혀 뒤쪽 공기가 지나가는 공간을 넓히는 원리입니다. 구강내 장치는 자신의 치아를 본을 뜬 후 제작하게 되는데 마우스피스처럼 치아에 끼우고 자게 됩니다. 수술적 치료는 수면 무호흡이 일어나는 위치에 따라 결정되는데요. 약물 유도 수면 내시경 검사 결과로 확인된 폐쇄 부위를 넓혀주는 원리입니다.